నా నేమ్ వచ్చేసి కవిత. నేను మహబూబ్‌నగర్ నుంచి వచ్చాను. మా ఫ్రెండ్ ఇట్లా మా ఇంటి దగ్గర ఉంటారు. మా అబ్బాయి వచ్చేసి హెయిర్ ట్రీట్మెంట్ తీసుకుంటే నాకు బెటర్ గా ఉంది, మీరేమన్నా వెళ్తారా అని అంటే ఒకసారి మేడం ని కన్సల్ట్ అయినా. మేడం ఉండే అన్నారు హెయిర్ ప్లాంటేషన్ చేసుకుంటే బాగుంటుంది, చాలా లాస్ ఉంది కదా అని అన్నారు. అప్పుడు నేను చేసుకున్న తర్వాత నాకు చాలా బెటర్ అనిపిస్తుంది. అప్పటికి ఇప్పటికి నా ఫేస్ చేంజ్ అయింది, హెయిర్స్ కూడా చాలా గ్రోత్ ఉంది, మంచిగా అనిపించింది.